రాష్ట్ర ముఖ్యమంత్రి రేవంత్ రెడ్డిపై మండిపడ్డది బీజేపీ కార్యకర్తలందరూ. నిజామాబాద్ జిల్లాలో బీజేపీ కార్యకర్తలు సీఎం దిష్టిబొమ్మ దగ్ధం చేశారు. హిందువులపై కించపరిచిన మాటలు మాట్లాడిన సీఎం రేవంత్ రెడ్డి క్షమాపణ చెప్పాలని చెప్పి నిజామాబాద్ జిల్లా బీజేపీ ఆధ్వర్యంలో ధర్నా చేశారు. దానికి అంతకు సంబంధించి దిష్టిబొమ్మ దహనం చేసిన పరిస్థితులు నెలకొన్నాయి. మరోవైపు ఆర్మూర్ నియోజకవర్గంలో ఆ బీఆర్ఎస్ పార్టీ మాజీ ఎమ్మెల్యే జీవన్ రెడ్డి గతంలో హరితహారంలో మేము డివైడర్లో చెట్లు పెట్టాం, చెట్లన్నీ కూడా కాంగ్రెస్ నేతలు నరికివేశారంటూ ఆందోళన చెప్పాడు. అలో ఆర్మూర్ పేరు మీద కార్యక్రమాన్ని నిర్వహించారు మాజీ ఎమ్మెల్యే జీవన్ రెడ్డి. మరోవైపు నిజామాబాద్ ఉమ్మడి జిల్లా వ్యాప్తంగా 3వ విడత స్థానిక సర్పంచ్ ఎన్నికలకు సంబంధించి నామినేషన్ల ప్రక్రియ నేటి నుండి 3 రోజుల పాటు కొనసాగనుంది. అదేవిధంగా మొదటి విడతగా ఎన్నికలు జరిగే నేపథ్యంలో ఆ ప్రాంతంలో అభ్యర్థులకు ఈరోజు గుర్తులు ప్రకటించే అవకాశాలు, రెండో విడత ఈరోజు స్క్రూటినీ జరుగుతుంది. రేపు ఎల్లుండి దానికి సంబంధించిన నామినేషన్ల విత్డ్రా కొనసాగే అవకాశాలు ఉన్నాయి.